देखो मेरे ख्वाजा का, बोलो ना, देखो मेरे ख्वाजा का आज चारों तरफ नाम है। देखो मेरे चारों तरफ झूली पर देना, हाँ झूली पर देना, ख्वाजा जी का काम है। देखो मेरे ख्वाजा का। सुभान अल्लाह। দেখুন, এক এক রাজা এক এক বাদশা আসে, ডঙ্কা বাজে, সে চলে যাওয়ার পরে তার ডঙ্কা চলে যায়। কিন্তু আল্লাহর ওলিদের সম্মান দিন বদিন বাড়তেছে, ক্ষমাবার কোনো ক্ষমতা নাই, চতুর্দিকে ডঙ্কা বাজতেছে, ঠিক কিনা? দেখো মেরে খ্বাজা কা আজ চারো তরফ নাম হে, ঝুলি বড়